그다음에 베이스라인하고 이제 RR가 깨진 것이 아트럴 파이브레이션이라고 했던 것이고, 그럼 어떤 경우에 이제 벤트리클 카디아가 많이 생기냐, V택이라고 해가지고 응급실에 많이 실려오게 되는데, V택이나 V핌. V택은 이제 그대로 QRS하고 T파가 보이긴 보이는데 무리만 빨리 뛰는 것이다. 그러니까 사실 심장이 그 카디아 아웃가 없는 상황이니까 응급 상황으로 싱코프가 빠질 수가 있다. 그런 경우는 이제 제일 많은 것이 마이오카르디스 해가지고 열도 동반해가지고 포타시움이 많이 나오게 돼가지고 심장 오레스트가 될 수가 있는 것이 있는데, 엔도카르디스처럼 미트럴 밸브에 문제가 있어도 그럴 거 있고, 온콜로지로다를 해가지고 이제 뭐 페오크로마이사이트마야 카테코마린이 많이 나오면은 이제 심장이 흥분되는 거니까 이제 SA 노도성이라고 했다, 이런 경우는. 그래서 SA를 많이 뛰니까 SA에서 AV로 이제 가고 그래가지고 카드가 생길 수가 있는 것이고, 뭐 많이 그린 환자를 볼 수가 있었고, 사이토톡시코시는 이제 그게 바로 이제 페오크로마이사이트마와 비슷한 것 같은 개념으로 보시면 되겠고, 카테코마린이 많이 나오고, 또 WPW에서도 아까도 말했지, 이제 그 페옥슈너 슈퍼벤트리클 타키아도 벤트리클 타키카디아다, 슈드 벤트리클 타키아도 벤트리클 타키카디아다. WPW인 그 세퍼드 같은 경우는 뭐 순천 속으로 벤트리클 타키카디아가 있을 수 있으니까, 이 환자들은 대개 싱코프에 빠지게 되니까 즉시 250줄 정도의 전후에 생기 피하라고 해서 그 D5에트를 이렇게 쓰면서 심장이 뛰게 뭐 이제 또 특히 이제 뭐 에피네프린도 주사하고 이게 필요하고, 싱코프가 왔을 때 그러고, 싱코프가 없으면은 이제 V택만 있을 때는 다행이니까 이제 클래스 1B를 쓴다. 리도케인 같은 거 써가지고 우선 그 전기 생산이 안 되게, 어디서 나오는지 모르지만 생산이 안 되게 막고, 이미 싱코프가 된 경우가 많은데, 그런 경우는 벤트리클 타키카디아라고 해도 벤트리클 플러트라든가 벤트리클 파이브레이션, 즉 QRS하고 T가 구분도 안 되면서 기준선도 있는 것은 벤트리클 플러트고 깨진 것이 벤트리클 파이브레이션인데, 여튼 플러트라든가 파이브레이션이 생기면은 싱코프가 된 QRS, T가 없어지고 기준선도 없어지는 경우가 많은 경우가 깨진 경우는 싱코프가 된다. 그때 즉시 그 D5에테를 갖다 250 정도 하면서 깨어났을 때 예방적으로 이렇게 해가지고 전기 생산을 막아주는 경우가 좋다고 할 수 있겠고, 브라가 신드롬이라고 하는 것이다. 그래서 갑자기 이제 벤트리클러 플로터, 벤트리클 파이브레이션이 생길 수가 있는 것인데, 평소 이 시상의 그 인컴플리트 라이트 밴드 브랜치 현상이 그 V1, 2, 3에서 그 나타나는 경우가 있으니까, 이런 경우는 그 체 안에다가 이식형 그 제세동기, 즉 그 인터플란테이션 카디오버타 디파이브레이터를 갖다가 장치를 해 놔야 된다. 그래서 이제 아까 뭐 SNO드성 그 타키카디아라든가 뭐 전기가 생기는 것도 설치면 SNO드에 생기고, 그 다음에 HV에 생긴다고 하는데, SNO드에 이제 그 생기는 그 전기의 흐름이 규칙적으로 뭐 300, 뭐 이렇게 뭐 150, 175, 60, 50, 40부터 35 있어야 되는데, 그 SA 노드의 브레디카디아 천천히 생길 때는 피파 우선 너무 천천히 뛰면은 이제 정신 차리라고 한마디로 파라심퍼스드 억제하는 아토피펜 주사하는 것도 좋지만 이게 쉬운 것이고, 그 제세동기를 그러니까 40 이하로 됐을 때는 그 제세동기 아니라 이제 카디악 페이스메이커 인공심장 박동기를 그 넣을 준비를 마음의 준비를 해야 되는 것이고, 피파 느리게 뜰 때 사이너아트리얼 블록이라는 것이 있다. 이것은 피파 없어질 때 사이너스가 이제 전기가 생산되어 있는데 가끔 안 생기면은 PQRS, TPQRST가 있었는데 P가 안 났으니까 당연히 QRS도 없어지는 것이다. P 없어지고 사이너아트리얼 블록이라고 P 하고, 느려지고 피파가 잘 뛰다가 안 뛰는 경우, 타키브레디 신드롬이라는 것은 PPPP 빨리 뛰다가 천천히 뛰다가 빨리 뛰다가 천천히 뛰다가 해가지고 PPPP 7초 이내에 그 자기동률이 돌아서야 되는 것이다. 근데 이제 SA노드에서 전기가 발생되면은 그것이 AV 노드로 간다고 했는데, AV는 정확하게 해서 AH하고 HV로 나눠진다. 그래서 아까도 했지만 그 피파는 2.5, 100ms, 나머지가 이제 2.5분,
그것의 반, 또 그러니까 50 정도의 그 H파가 나타나고, 그 다음에 V파가 나타나는데, H까지는 이상 없어. 이 H파가 좀 천천히 나타난 것이다. 아니다. 150에 나타나야 되는데, 150 넘어가지고 나타나고, V파가 나타나가지고 결국 그 V파가 늦어지는 P부터 Q가 거리가 이게 원래 200이 되는데 220이라는 걸 커지게 되면 그 PQ가 기름을 갖다가 프라이머리 AV 부업이라고 한다. 그러니까 배터리 거리 수축이 돼야 되는데 안 되는 경우를 말하는 것이고, 근데 이것은 그래도 투 해가지고 점점점 이렇게 길어지다가 없어지는 건 모비츠1이라고 하고, 점점점 길어지다가 없어. 갑자기 그냥 길어지다가 툭 떨어지는 건 모비츠2라고 하고, 가다가 P파가 없어. 또 어떤 경우는 이제 P파가 2개 있을 때 QRS파가 1개 나타나는 2대 1%. 전부 다 그러니까 모비츠1, 2라든가 QRS가 2대 1% 없어. 같은 경우는 페이스메이커를 갖다가 넣어줄 생각을 해야 되는 것이고, 물론 이제 그리고 이상한. SA 노드의 움직임이 좀 천천하니까 파라심파스틱을 이렇게 억제하는 아트로피를 쓰는 거지만 이거 일시적인 것이고, AV 노드가 억지가 이상한. 서드 디그리 같은 경우는 이제 특히 이제 그 페이스메이커가 카디악 필요로 필요한데, 이것은 이제 P는 P대로 Q는 P대로 뛰는 것을 말하는 것이고, 인공심장 발동기 카디악 페이스메이커는 VVI라 해가지고 벤트리클만 뛰게 해주는 것이 있고, 페이싱 해주는 것이 있고, DDI라고 해가지고 아트리움도 이제 벤트리클과 똑같이 이제 피파가 생성되게 하는 것을 그 인공 페이스메이커고, SA 노드 AV 페이싱 페일이라고 하는 것은 스파이크는 있는데 정작이 있어야 할 QRS가 없는 것. 센싱 퓨얼이라는 것이다. 이것은 아무데나 뗀 것이다, 이제. QRS파가 있긴 있고. 그래서 이제 못 맞춤. 혈압약과 달리, 혈압약은 이제 코로나 아터리에, 혹은 또 혈관에 이제 그 피가 많아지게 하는 그 원인이 10% 양성되든가, 혹은 또 혈관이 늘어나게 되는, 좁아지게 되는 원인이 있다든가, 혹은 또 볼륨이 높아지게 되는 여러 가지 원인, 볼륨은 뭐 훌리를 썼다든가, 혹은 또 소변이 배출이 안 돼서 볼륨이 낮다든가, 그 경우는 또 이제 카테콜라멘이 돼가지고 이제 알파가 수축되고 베타가 이완된다든가, 혹은 또 호르몬에 의해 가지고 뭐 ADH라든가, 혹은 또 알도스테론에 의해 가지고 소변이 안 빠져나가고 점점 이렇게 많아지는 경우가 있는데, 헬스미약이라는 것은 일단 그 혈관의 압력이 높아지는 것이 아니고, 디폴라이진, 포타슘하고 소듐하고 포타슘이 디폴라이진 되는 클래스 1, 3 전기 생산을 막아주는 것. 그리고 생산된 전기가 이제 순서적으로 했을 때 뉴로트랜스미터를 통해 가지고 신경계를 가는 것을 막아주는 베타 브로커. 가가지고 이제 결국 그 혈관 주변에 있는 스무스 머슬을 수축하고 이용하는데, 뭐 말초에서는 그 수축하고 그 중심에서는 그러니까 코로나 아트리에서 이용되는 것이 기본적인 그 심퍼세틱의 호르몬의 증상인데, 그것을 막아주는 거. 그러니까 중심성 간속 찰브로코가 그래서 프로가 되는 것이라는 것을 알고 있습니다.